తప్పకుండా ఫాలో అవ్వండి. అలాగే ఈరోజు నేను నాకెంతో ఇష్టమైన లస్సీ, అది కూడా క్యారెట్తో చేస్తాను. సో ఇప్పుడు క్యారెట్ లస్సీకి కావాల్సిన ఇంగ్రీడియంట్స్ చూసేసాము. అలాగే క్యారెట్ని ఒక 2 minutes బాయిల్ చేసి పక్కన పెట్టుకున్నాం కూడా, అది కూడా మనకి ఇప్పుడు చల్లారిపోయింది. ఫ్రెండ్స్, 2 విషయాలు గుర్తుపెట్టుకోండి. క్యారెట్ లస్సీ చేసేటప్పుడు క్యారెట్ 2 minutes కన్నా ఎక్కువ బాయిల్ కాకూడదు. అలాగే క్యారెట్ బాగా చల్లబడిన తర్వాతే లస్సీ ప్రిపేర్ చేయాలి. చూసారు కదా, ఫస్ట్ క్యారెట్ని ఇలా గ్రైండ్ చేసి పెట్టుకున్నాను. చూడండి, బాగా పేస్ట్ అయిపోయింది. ముందైతే మనం 50+ ఏజ్ అయినప్పుడే కంటి చూపు తగ్గడం గమనించగలము. కానీ ఇప్పుడైతే స్కూల్ ఏజ్ నుంచి కూడా వచ్చేస్తుంది. కాబట్టి తప్పకుండా మనం క్యారెట్ని రెగ్యులర్గా ఏదో ఒక రూపంలో పిల్లలకి ఇవ్వడం, అలాగే మనం కూడా తీసుకోవడం అలవాటు చేసుకోవాలి. సో ఓకే, క్యారెట్ రెడీ చేసిన కదా, ఇప్పుడు ఇందులోకి పెరుగు వేసి క్యారెట్ లస్సీ తయారు చేసుకుందాం. సో ఇప్పుడు పెరుగు, క్యారెట్ 1 కప్పుకి పెరుగు 2 కప్పులు. సో పెరుగు తీసుకుంటున్నాను. అలాగే కొద్దిగా షుగర్ యాడ్ చేస్తున్నాను. లస్సీ మనం షుగర్తోనే చేసుకుంటాం కదా, కానీ నేను ఇప్పుడు ఈరోజు కొద్దిగా హనీ కూడా యాడ్ చేస్తున్నాను. డాబర్ హనీ కొద్దిగా యాడ్ చేస్తున్నాను. సో ఇవన్నీ యాడ్ చేసుకున్నాక ఒక్కొక్కసారి మిక్సీకి వేసి లైట్గా గ్రైండ్ చేసుకోండి. లస్సీని సర్వ్ చేసుకునే ముందు 2 ఐస్ క్యూబ్స్ వేసుకొని సర్వ్ చేసుకోండి. చల్లగా సూపర్గా ఉంటుంది. చూడండి ఎంత మంచి కలర్ వచ్చిందో. కొద్దిగా హనీ యాడ్ చేసేకాడికి టేస్ట్ అలాగే కమ్మగా ఉంటుంది. డ్రై ఫ్రూట్స్ కూడా వేసాం కదా, బాగుంటుంది. తప్పకుండా ట్రై చేయండి.